నేను మీ డాక్టర్ కాంచన లక్ష్మి, కేఆర్ హెర్బ్స్ ఆయుర్వేద క్లినిక్, పంజగుట్ట. నమస్తే ఫ్రెండ్స్, ఈరోజు మనం వీడియోలో కాఫ్ అంటే దగ్గు గురించి తెలుసుకుందాం. మారుతున్న కాలానికి అనుగుణంగా, మారుతున్న వాతావరణానికి అనుగుణంగా మన శరీరంలో చాలా రకాల మార్పులు చోటు చేసుకుంటూ ఉంటాయి. అంతేకాకుండా గొంతులో నొప్పి, గొంతు గరగరలాడడం, కాఫ్ రావడం ఇవన్నీ కూడా మనం సహజంగా చూస్తూ ఉంటాము. సో ఇలాంటి సమస్య వచ్చినప్పుడు చాలా మంది యూట్యూబ్ లో కానివ్వండి, సోషల్ మీడియాలో కానివ్వండి, చాలా రకాల చిట్కాలు చూసి వాటిని పాటిస్తూ ఉంటారు. కానీ ఇందులో ఏ చిట్కా సరైనది, ఏది వాడడం వల్ల మనకు త్వరగా నివారణ అవుతుంది అనేది తెలుసుకోవడం అనేది కష్టతరంగా మారింది, చాలా కన్ఫ్యూజన్ గా కూడా మారింది. మన యొక్క కాఫ్ తగ్గించుకోవాలంటే ముందు అది ఏ రకమైన కాఫ్ అని తెలుసుకోవడం ముఖ్యం. సో ఈ వీడియోలో మనం కాఫ్ గురించి, ఏ రకమైన కాఫ్ అయితే ఎలాంటి చిట్కా పాటించాలో మనం తెలుసుకుందాం. మన యొక్క గొంతులో అన్ననళిక, శ్వాస నళిక అని రెండు ఉంటాయి. మనము తీసుకునే గాలి ఏదైతే ఉందో అది శ్వాస నళిక ద్వారా వెళ్ళి లంగ్స్ లోకి వెళ్ళి మన యొక్క రక్తాన్ని శుద్ధి చేస్తూ ఉంటుంది. ఈ గాలితో పాటు ఎప్పుడైనా ఇన్ఫెక్షన్ కానివ్వండి, ఫారిన్ బాడీ ఏదైనా కానివ్వండి మన శ్వాస నళికలోకి వెళ్ళినప్పుడు దాన్ని బయటకు పంపించే పద్ధతి ఏదైతే ఉందో రిఫ్లెక్స్ మెకానిజం ద్వారా జరుగుతూ ఉంటుంది. ఈ పద్ధతిలోనే, ఈ మెకానిజంలోనే మనకు దగ్గులాగా బయటపడుతూ ఉంటుంది. ఈ యొక్క కాఫ్ అనేది రెండు రకాలుగా చెప్పుకోవచ్చు. ఒకటి డ్రై కాఫ్ అని, ఇంకొకటి వెట్ కాఫ్ అని. కాఫ్ అనేది సహజంగా అందరికీ వస్తూ ఉంటుంది. ఎప్పుడైతే దీన్ని మనము ఎక్కువ రోజులు ఉన్నా చికిత్స చేయకుండా వదిలేస్తామో అప్పుడు అది వ్యాధిలాగా మారే అవకాశం ఉంటుంది. డ్రై కాఫ్ కి వచ్చేసరికి ఇది కఫం పడకపోయినప్పటికీ రాత్రి వేళ్లలో ఎక్కువగా చూస్తూ ఉంటాం. వెట్ కాఫ్ ని అనుకుంటే గనక వెట్ కాఫ్ లో మనకు కఫం పట్టమే కాకుండా ఛాతి అంతా పట్టేసినట్టుగా ఉంటుంది. ఈ రెండిటికి మనం తేడాని గమనించుకోవాలి. డ్రై కాఫ్ లో వచ్చినట్టయితే 15 గ్రాముల బెల్లం తీసుకొని అందులో 1 టీ స్పూన్ శుంఠి పౌడర్ మిక్స్ చేసుకొని చిన్న మాత్రలాగా చేసుకొని చప్పరిస్తూ ఉంటే గనక మీ యొక్క డ్రై కాఫ్ అనేది పూర్తిగా నివారణ చెందుతుంది. ఈ శుంఠిలో మనకు బ్రాంకో డైలేటర్ యాక్టివిటీతో పాటు యాంటీ మైక్రోబియల్, యాంటీ బ్యాక్టీరియల్ యాక్టివిటీ ఉండడం వల్ల, అంతేకాకుండా బెల్లం కూడా ఒక లూబ్రికెంట్ లాగా పనిచేస్తూ మన గొంతుకు సూదనింగ్ ఇవ్వడం ద్వారా ఈ చిట్కా మనకు మంచిగా ఉపయోగపడుతుంది. ఇదే డ్రై కాఫ్ ఎప్పుడైతే మనకు నిద్రలో లేపడం రాత్రి ఎక్కువగా ఉంటుందో లవంగాలను మనం నోట్లో వేసుకొని చప్పరిస్తూ ఉంటే గనక ఈ డ్రై కాఫ్ ని మనం నివారించవచ్చు. ఈ లవంగాలు మన బ్రెయిన్ లో ఉండేటువంటి కాఫ్ సెంటర్ ని సప్రెస్ చేస్తూ దగ్గుని కంట్రోల్ చేయడంలో ఉపయోగపడతాయి. ఇప్పుడు వెట్ కాఫ్ లో ఏం వాడాలో తెలుసుకుందాం. వెట్ కాఫ్ వచ్చేసరికి కఫం ఎక్కువగా పడుతూ ఉంటుంది. దీంట్లో అడుస అంటే వాస ఉండేటువంటి కొన్ని ప్రిపరేషన్స్ ని మీరు డాక్టర్ సలహాతో వాడుకోవచ్చు. ఇదే కాకుండా త్రికటుకాలు అని ఏవైతే మనం శుంఠి, మిరియాలు, పిప్పళ్ళని పిలుచుకుంటామో ఈ త్రికటు చూర్ణాన్ని 1 చెంచా తీసుకొని కాస్త హనీ మిక్స్ చేసుకొని ఉదయం సాయంత్రం తీసుకుని ఉన్నట్లయితే గనక మీ యొక్క వెట్ కాఫ్ ని మీరు సంపూర్ణంగా తీసివేయవచ్చు. ఈ చిట్కాలు పాటించినప్పటికీ కూడా మీ యొక్క దగ్గు కంట్రోల్ కాకుండా ఇతరత్ర సమస్యలు అంటే ఎక్కువ 2 వారాల కంటే దగ్గు ఎక్కువగా ఉండడము, జ్వరంతో రావడము, అందులో మీరు వెయిట్ లాస్ ఉండడము, ఇతరత్ర ఇన్ఫెక్షన్స్ రావడం, ఇలాంటి సమస్యలు చూస్తూ ఉన్నట్టయితే గనక ఈ చిట్కాలు కాకుండా తప్పక మీ యొక్క డాక్టర్ని సంప్రదించి సరైన వైద్యం తీసుకోగలనని నేను మనవి చేస్తున్నాను. ఈ యొక్క వీడియో మీకు నచ్చినట్లయితే గనక మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.